ހިޖުރައިން ދެވަނަ އަހަރު ހިނގި ބަދުރު ހަނގުރާމާގަ މައްކާގެ ބޮޑެއްކަމުގާވާ ޢުތުބަތު ބިން ރަބީޢަތު ގަތުލު ކުރެއްވީ ޙަމްޒަތުގެފާނު. އޭނާގެ ދަރިކަނބަލުން ހިންދު ބިންތު ޢުތުބާ މިކަމާ ހުންނެވީ ވަރަށް ބޮޑަށް ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގެންފަ. ބަދުރު ހަނގުރާމާގަ ލިބުނު ނާކާމިޔާބީއަށްފަހު، މުޝްރިކުން ގެންދިޔައީ މުސްލިމުންގެ ފަރާތުން ބަދަލު ހިފާލެވޭނެ ފުރުޞަތަކަށް ބަލަމުން. އެގޮތުން ހިޖުރައިން ތިންވަނަ އަހަރު ކުރެވުނު އުޙުދު ހަނގުރާމާގަ އެކަން އެބައިމީހުން ސާބިތުކޮށްދިން. މުޝްރިކުން ދިން ކުއްލި ހަމަލާއެއްގެ ސަބަބުން މުސްލިމުންގެ އެތައް ބޭކަލުންނެއް ޝަހީދުވި. ޝަހީދުވި ބޭކަލުންގެ ގުނަވަންތައް ކަނޑާ ބަނޑުފަޅާ ހެދި. މި ހަނގުރާމާގާ ހިންދު ބިންތު ޢުތުބާވެސް ބައިވެރިވަޑައިގެންނެވި. ބައެއް ރިވާޔަތްތަކުގަ ވަނީ ހިންދު ޙަމްޒަތުގެފާނުގެ ބަނޑުފުޅު ފަޅާލައިގެން، އެކަލޭގެފާނުގެ މޭފުޅު ނަގާފާ ހަފަ ހަފާފާ ނުދިރިގެން އެއްލާލެއްވީ ކަމަށް. މި ވާހަކަޔަކީ މަޝްހޫރު ވާހަކައެއް. ހިންދު ބިންތު ޢަތަބަތަކީ މައްކާގެ ސަރުދާރު އަބޫ ސުފިޔާނުގެ އަނބިކަނބަލުން. އަބޫ ސުފިޔާނާ އޭނާގެ އަނބިކަނބަލުންނަކީ އިސްލާމް ދީނުގެ ކުރީކޮޅުގާ އިސްލާމް ދީނަށް އެންމެ އަދާވާތްތެރި ދެ ބޭފުޅުން. އިސްލާމް ދީނާ ދެކޮޅަށް އެތައް ހަރަކާތެއްގަ އެ ދެކަނބަލުން ވަނީ ބައިވެރިވަޑައިގެންފަ. ނަމަވެސް ﷲ އަކީ ހިތްތައް އެފުށް މިފުށަށް ޖައްސަވާ ރަސްކަލާނގެ. ހިޖުރައިން އަށްވަނަ އަހަރުގެ ތެރޭގަ ހިންދު ބިންތު ޢުތުބާޔާ އޭނާގެ ފިރިކަލުން އަބޫ ސުފިޔާނާ ދަރިކަލުން އަމީރު މުޢާވިޔަތުގެފާނު އިސްލާމްވެވަޑައިގެންނެވި. މައްކާ ފަތަޙަ ކުރެވުނު ދުވަހު ހިންދު އިސްލާމްވެވަޑައިގެން މާތް ރަސޫލާޔަށް ބައިޢަތު ހިއްޕަވަން ބޭނުންފުޅުވާ ވާހަކަ އަބޫ ސުފިޔާނަށް ދެންނެވި. އަބޫ ސުފިޔާން ވިދާޅުވި، އިއްޔެއާ ޖެހެންދެންވެސް ކަމަނާ ހުންނެވީ އެކަލޭގެފާނުގެ ދީން ދޮގު ކުރުން މަތީގައޭ. އެކަމަނާ ޖަވާބު ދެއްވި، ﷲ ގަންދެމޭ. މިރޭގެ ކުރިޔަކުން މި މިސްކިތުގާ ހައްގު ގޮތުގާ ﷲ އަށް އަޅުކަން ކުރެވޭ ތަނެއް އަޅުގަނޑު ނުދެކެމޭ. ﷲ ގަންދެމޭ. އެބައިމީހުން މުޅި ރޭގަނޑު ހޭދަކުރީ ނަމާދު ކުރުމުގައޭ. ދެން ހިންދު ބިންތު ޢުތުބާ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ބައިޢަތު ހިއްޕެވި. ﷲ ފިޔަވާ އެހެން އެއްޗަކާ ޝަރީކު ނުކުރުމަށާ، ވައްކަން ނުކުރުމަށާ، ޒިނޭ ނުކުރުމަށާ، ދަރިން ނުމެރުމުގެ މައްޗަށް. ހިންދު އިސްލާމްވެ ވަޑައިގަތުމަށްފަހު، އެކަމަނާ އަޅުކަން ކުރައްވަން ގެންގުޅުއްވި ބުދު މުގުރާލެއްވި. އެއިން އެއްވެސް ކަމެއް ފުއްދައެއް ނުދިން ކަމުގާ ވިދާޅުވެފަ. އަދި ވިދާޅުވި، ކަލޭގެ ސަބަބުން އަހަރެމެން މިތިބީ ހެއްލުމެއްގެ ތެރޭގައޭ. ވައްކަން ކުރުމާ ޒިނޭ ކުރުމަކީ ޖާހިލިއްޔަ ޒަމާނުގާ މުޝްރިކުންގެ ތެރެއިން އިއްޒަތްތެރި ކަނބަލުން ވަރަށް މަދުން ނޫނީ ކޮށް ނޫޅޭ ހުތުރު އަމަލުތަކެއް. ހިންދު ބިންތު ޢުތުބާއަކީ މައްކާގާ ގަދަރު އުފުލިގެންވާ ބޭކަނބަލެއް. އެކަމަނާ އިންނެވީ އެފަދަ ހުތުރު އަމަލުތަކުން ސަލާމަތްވެގެން. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަނާޔާ ބައިޢަތު ހިއްޕެވުމުގެ ތެރޭގަ ޒިނޭ ނުކުރުމަށާ ވައްކަން ނުކުރުމަށް ޙަދީޘް ކުރެއްވުމުން އެކަމަނާ ވިދާޅުވި، މިނިވަން އަންހެނުން ވެސް ވައްކަންކޮށް ޒިނޭކޮށް އުޅޭ ހެއްޔޭ؟ ޞަޙީޙުލް ބުޚާރީގާ ރިވާވެގެންވޭ. ހިންދު ބިންތު ޢުތުބާ އިސްލާމްވެ ވަޑައިގަތުމަށްފަހު، އެއްފަހަރަކު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ވިދާޅުވިއޭ، އޭ މާތް ﷲގެ ރަސޫލާއޭ! އަޅުގަނޑު އިސްލާމްވުމުގެ ކުރީގާ ކަލޭގެފާނުގެ އަހުލުވެރިން ފިޔަވާ، މި ބިންމަތީގާ ނިކަމެތިވުމަށް އެދޭ އިތުރު ބަޔަކު އަޅުގަނޑުގެ ނެތޭ. ނަމަވެސް، އަޅުގަނޑު އިސްލާމްވުމަށްފަހު، ކަލޭގެފާނުގެ އަހުލުވެރިން ފިޔަވާ، އިއްޒަތްތެރިވުމަށް އަޅުގަނޑު އެދޭ އިތުރު ބަޔަކު މި ބިންމައްޗަކު ނެތޭ. އެއްފަހަރަކު ހިންދު ވަޑައިގެން މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގާ އެކަމަނާގެ ފިރިކަލުން އަބޫ ސުފިޔާންގެ މުށްބާރުކަމުގެ ޝަކުވާ ދެންނެވި. އެކަމަނާ ވިދާޅުވި، އޭ ﷲގެ ރަސޫލާއޭ! ހަމަކަށަވަރުން އަބޫ ސުފިޔާނަކީ ދަހި މީހެކޭ. އޭނާއަށް ނޭނގި އޭނާގެ މުދަލުން އަޅުގަނޑު ނެގި އެއްޗެއް ފިޔަވާ އެހެން އެއްޗެއް އަޅުގަނޑަށާ އަޅުގަނޑުގެ ދަރިންނަކަށް ނުލިބޭ. މިގޮތަށް އޭނާއަށް ނޭނގި ނެގުމުގެ ސަބަބުން އަޅުގަނޑު ފާފަވެރިވާނެތޯއޭ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ކަމަނާޔަށާ ކަމަނާގެ ދަރިންނަށް ވާވަރަށް ނަގާށޭ. ބުޚާރީއާ މުސްލިމްގާ ރިވާވެފާވާ މި ޙަދީޘަކީ އިސްލާމީ ފިޤުހުގާ ވަރަށް ބޭނުންތެރި ޙަދީޘެއް. ވަރަށް މުހިއްމު ޙަދީޘެއް. ހިންދު ބިންތު ޢުތުބާގެ މި ސުވާލުގެ ސަބަބުން އަނބިދަރިންނަށް ނަފަޤާތު ނުވަތަ ދިރިއުޅުމުގެ ޚަރަދުތައް ދިނުމުގެ ޙުކުމްތައް ބަޔާންވެގެން ދިޔަ. ޖާހިލިއްޔަ ޒަމާނުގާ އެކަމަނާގެ ނަންފުޅު މަޝްހޫރުވި ފަދައިން، އިސްލާމްވެ ވަޑައިގަތުމަށްފަހު އެކަމަނާގެ ނަންފުޅު ވަރަށް މަޝްހޫރު. ޢުމަރުގެފާނުގެ ޚިލާފަތުގާ ކުރެވުނު ޔަރުމޫކް ހަނގުރާމާގާ ހިންދު ބިންތު ޢުތުބާޔާ އެކަމަނާގެ ފިރިކަލުން އަބޫ ސުފިޔާން ބައިވެރިވެވަޑައިގެންނެވި. އެކަމަނާ އެ ހަނގުރާމާގަ މުސްލިމުންނަށް ހިތްވަރު ދެއްވާ، ރޫމީންނާ ދެކޮޅަށް ވަރަށް ވަރުގަދައަށް ހަނގުރާމަ ކުރެއްވުމަށް މުސްލިމް މުޖާހިދުންނަށް ގޮވާލަމުން ގެންދެވި. މީގެ އިތުރަށް ޤާދިސިއްޔާ ހަނގުރާމާގާވެސް އެކަމަނާ ބައިވެރިވެވަޑައިގެންނެވި. އެކަމަނާ އަވަހާރަވީ އަހަރަކާމެދު ޢިލްމުވެރިންގެ މެދުގާ ޚިލާފެއް ހުރޭ. އެއް ރިވާޔަތެއްގަ ވަނީ އެކަމަނާ އަވަހާރަވީ ޢުމަރުގެފާނުގެ ޚިލާފަތުގެ ކުރީކޮޅުގާ ކަމަށް، އަބޫބަކުރުގެފާނުގެ ބައްޕާފުޅު އަބޫ ޤުޙާފާ އަވަހާރަވި ދުވަހުގާ ކަމަށް. އެހެން ރިވާޔަތެއްގަ ވަނީ އެކަމަނާ އަވަހާރަވީ ޢުސްމާނުގެފާނުގެ ޚިލާފަތުގެ ދުވަސްވަރުގާ ކަމަށް. ހިންދުގެ ދަރިކަލުން އަމީރު މުޢާވިޔަތުގެފާނަކީ ވަރަށް މަޝްހޫރު ބޭކަލެއް. އެކަލޭގެފާނަކީ އުމަވީ ރަސްކަމުގެ އެންމެ ފުރަތަމަ ރަސްގެފާނު. އަރަހުށި މާތް ﷲ ހިންދު ބިންތު ޢުތުބާޔަށް ރުއްސުން ލައްވާށި. އާމީން.